আসসালামু আলাইকুম। সকলরে অনেক অনেক ধন্যবাদ আর শুভেচ্ছা জানাইরাম। আজকে আমার একটা পাতলা শুটকি শিরা দেখউক্কা, অনেক সুন্দর বকবকাইয়া উতরার গিয়া, কালারটা অনেক সুন্দর অইছে। তে শুটকি শিরা লাগি আমি পয়লা সকল সবজিরে কাটিয়া রাখছিলাম সুন্দর করি ধইয়া, আর শুটকিরেও ধইয়া রাখছি গিয়া। এখন শুটকিগুলা গরম পানি দিয়া জাল দিমু। অনেক সুন্দর দেখউক্কা সবজির কালার অইছে। আর বিসমিল্লাহির রহমানির রহিম কইয়া হান্ডির মাঝে একটু পিয়াইজ দিলাইছি গিয়া, 1 চামচ অইবো পিয়াইজ দিছি, বেশি পিয়াইজ দিরাম না গিয়া। মানে শুটকি শিরাত বেশি পিয়াইজ দিলে তকতকা লাখান অইযায়, শুটকি শিরা পাতলা চাইরাম খাইতাম। আর পিয়াইজ দেওয়া বাদে মানে আতে মাখাইয়া রানমু একটা গিয়া, কুনু তেল নাই গিয়া। তে এখন সবজি ছাড়ি দিছি, আর বোয়াল মাছ ছোটো ছোটো করিয়া কাটিয়া রাখছিলাম, কল্লা উল্লা, মাথা বোয়াল মাছর দিছি ধইয়া বালা করিয়া, আর লবণ দিছি, আর হলদির পাউডার 1 চামচ দিছি, আর মরচর পাউডার 1 চামচ দিছি। তে মরচর পাউডার কমাইয়া দিছি, মানে নাগামরিচ দুইটা দিমু লগে। তে এখন গুড়িয়া রাখি দিমু। আর সবজিগুলা হিজিবো গিয়া, তে এখন লাড়া দিমু গিয়া। মানে বেশি গুড়িয়া রাখতাম নায়, গুদলাইয়া জাল দিমু গিয়া। এখানে সবজির কালারটা বেশি গুড়িয়া থইলে কালা লাখান অইযায় গিয়া। আর একবারে হিজি যিবো যে সময় আমি স্প্যানিশর পাতারে ধইয়া রাখছি, তখন আমি অ্যাড করমু স্প্যানিশর পাতা গিয়া। আর স্প্যানিশর পাতা দেওয়া পরে থুড়া জাল অইবো, তখন আমি ঢেঁড়স ভিন্ডি বানাইয়া থইছি ধইয়া, তে ভিন্ডি ছাড়ি দিমু আর নাগামরিচ ছাড়ি দিমু। দিয়া 2-3 মিনিট লাগি গুড়িয়া রাখমু, তো হিজি যিবো গিয়া। তখন আমি আমার শুটকি যেনে গরম পানি দিয়া বালা করি জাল দিছি, তো শুটকির পানি দিলাইমু গিয়া, আর কাটা ফালাই দিমু শুটকির গিয়া। আর 2-3 মিনিট গুড়িয়া থইমু, তো সুন্দর মতে উতরাই যিবো গিয়া, তরকারিও হিজি যিবো সবজি। তখন উদলাইয়া দিলাইমু, উদলাইয়া দিয়া বালা করি উতরাইয়া লওয়াইমু গিয়া তরকারিটারে গিয়া। আল্লার রহমতে অনেক মজা অইছে, আর দেখতে তো অনেক বালা লাগের। আপনারা অউলা রাইন্দা খাইবা, আপনারা তো রান্ধইন অনেক সুন্দর সুন্দর করিয়া দেখছি গিয়া, অনেক মজা লাগে গিয়া দেখলে, জানে কয় খাইবার। আর যদি বালা লাগে, দেখবা, লাইক দিবা, আর কইবা কিলা অইছে আমার শুটকি শিরা গিয়া। আলহামদুলিল্লাহ, অনেক বালা অইছে। আমি নিজর তারিফ নিজেউ কররাম, এখানে সুন্দর লাগের গিয়া শুটকি শিরাটা পাতলা। আর কেতলো করিয়া রাখছি গরম পানি, তে এখন গরম পানি ছাড়ি দিমু বেশ করিয়া গিয়া, পানি পানি পাতলা শিরা অইবো, অনেক সুন্দর উতরার গিয়া। ধন্যবাদ, সকল বালা থাকউক্কা, সুস্থ থাকউক্কা, দোয়া করি।